안녕하세요, 허선생 허윤입니다. 오늘은 비중격 망곡증에 대해서 알아보려고 하는데요. 비중격 망곡증은 무엇일까요? 비중격 망곡증은 코 내부 구조 문제로 나타나는 코 질환인데요. 콧구멍을 두 개로 나누는 역할을 하는 연골, 즉 비중격 연골이 휘어진 상태를 말해요. 비중격이 휘어져서 코 안에 살이 눌러져 코가 막히고 비염이 생기는 거죠. 선천적으로 비중격이 휘어졌을 수도 있고 아니면 외부 충격으로 휘어졌을 수도 있는데요. 비중격 망곡증으로 코막힘이나 코골이가 심하고 축농증이나 비염 증상이 계속되어 일상생활이 불편하다면 당연히 치료를 받아야겠죠? 그렇다면 비중격 망곡증을 개선하는 수술 방법은 무엇일까요? 오늘 소개해드릴 비중격 망곡증 수술, 바로 비중격 성형수술인데요. 비중격 성형수술은 비중격 연골을 절제해서 휘어진 연골을 바로잡는 수술이에요. 연골을 상황에 맞게 적절하게 절제하기 때문에 부작용은 거의 나타나지 않고 나에게 맞는 교정을 하면서 모양이 자연스러워지죠. 그리고 비중격 성형수술과 코 미용 성형을 함께 진행할 수 있는데요. 비중격이 휘어진 채로 코 미용 성형을 하면 내가 원하는 코 모양을 만드는데 어려움이 있을 수 있어요. 휘어진 비중격을 바로 펴주고 단단하게 하면 코 기둥이 튼튼해져서 코 모양을 잘 만들 수 있게 되죠. 또 비중격 수술 때 절제돼서 남은 연골은 코끝 모양을 만드는데 사용할 수 있기 때문에 더욱 효과적입니다. 그렇기 때문에 이비인후과 전문의와 성형외과 전문의가 함께 협진 진료가 가능한 곳에서 상담을 충분히 받고 나에게 맞는 수술을 진행하는 것을 추천드려요. 네, 오늘은 비중격 망곡증에 대해서 알아보았는데요. 오늘 영상이 유익했다면 구독과 좋아요 많이 부탁드릴게요. 여러분, 그러면 다음에 만나요. 안녕.